บายดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็บ่ได้ไปไสเนาะ มาเล่นร้านหลานตำส้มปิ้งแบ้เนาะ ก็สิมาถ่ายวิวบรรยากาศร้านเพิ่น มื้อนี้ก็เงียบๆ ในวันเสาร์ แต่ว่าบ่ค่อยมีลมเนาะ เดี๋ยวเราก็สิไปถ่ายบ่อนนั่ง แล้วก็บ่อนร้านตำส้มตำส้มรีวิวให้เบิ่งเลย ฝากพ่อแม่พี่น้องไกลไปไกลมา ไกลสิแยกไปสิไปจำปาสักเนาะ มาอุดหนุนแหน่เด้อ ร้านปิ้งแบ้สายลมเย็น แล้วก็ตำส้ม โอเค เดี๋ยวเราสิพาไปย่างเบิ่งเนาะ อีกแล้วพี่น้อง ปิ้งแบ้สายลมเย็นคือเก่า มื้อนี้บ่ได้ไปไสวันเสาร์ นี่คือร้านปิ้งแบ้เนาะ ทางในก็สิเป็นบ่อนนั่งเพิ่น ต่อมาก็แม่นร้านตำส้มแซ่บจ้า มื้อนี้ปูนาปูใจบ่ได้ไปไสก็เลยมาออกมาเล่นร้านเอื้อย เพราะว่าสิมาเกียมของสิไปขายบุญ อันวัดอาจารย์แปงวันเกิดเพิ่นเนาะ นี่คือโสมร้านของเจ๊ปุ้ยตำแซ่บเนาะ มื้อนี้อยากออกเงียบๆ แหน่น้อยหนึ่ง ช่วงค่ำลูกค้าเพิ่นมาพี่น้อง ว้าว เป็นตาแซ่บอีหลี แล้วจัดแบบสะอาดสะอมแฮงพี่น้อง แบบ โอ้ อลังการโลดนะ แล้วก็สิมีปิ้งเอ็น ที่สำคัญก็แม่นมีน้ำเนาะพี่น้อง จะมีชาเขียว ชาไทย น้ำมะพร้าว ขนมข้าวต้มเนี่ยเนาะ เฮาก็สิมารีวิวบ่อนนั่งเพิ่นเนาะพี่น้อง เป็นกระตูบ เป็นตานั่งอยู่เด้ ไกลไปไกลมา มาอุดหนุนแหน่เด้อจ้า สี่แยก ไกลเข้ามาหน่อยหนึ่ง ทางไปจำปาสัก ตอนนี้บ่ทันมีลูกค้า ประมาณบ่าย 3 บ่าย 4 ลูกค้าเพิ่นมาเนาะ ก็จะมีอยู่ประมาณห้าหกตู้พี่น้อง วิวแบบน่านั่งเด้ ลูกค้าเพิ่นก็มาละ เป็นตานั่งแฮงพี่น้อง ไกลไปไกลมา หรือว่ามานั่งเล่นได้เด้อ จะมีปิ้งแบ้หม้อฮ้อน แล้วก็ตำส้ม นี่คือวิวร้านของเพิ่นเนาะพี่น้องเนาะ ลูกค้ากำลังเริ่มเข้า ตอนนี้เนาะพี่น้อง เพิ่นกำลังสิตำส้มให้ลูกค้า ตำทะเลบ่สาว สบายดีไหมคะ ขายดีอยู่บ่ช่วงนี้ บ่ได้ขายอยู่ เด้อ เนาะ มื้ออื่นวันอาทิตย์แล้วก็หยุด เฮาก็จะขออนุญาตมาถ่ายตอนเพิ่นตำส้มเนาะ ตำสุก ตำสุกทะเลบ่สาว แม่ค้าก็สดใสเลยเนาะ สดใสงามๆ เลยแม่ค้าก็ละ แม่ค้าใจดีแล้วจ้า ไกลไปไกลมาก็มาอุดหนุนเพิ่นเด้อ ร้านอยู่ไส ฝากร้านนิดติสาว ร้านอยู่ไหนคือเด้อ ปิ้งแบ้บ่ สายลมเย็นเนาะ แล้วก็ชื่อเพิ่นเจ๊ปุ้ยตำแซ่บจ้า ตอนนี้เพิ่นกำลังสิตำเนาะพี่น้อง โอ้ ปวดแขนแน่เนาะ เวลาลูกค้าเข้าหลายๆ เนาะสาว แล้วใส่พริกเนาะ แล้วก็มีทอดลูกชิ้น นี่วันเสาร์ก็อยากเงียบแน่ วันอาทิตย์เพิ่นหยุด อาทิตย์หนึ่งหยุดเทื่อหนึ่ง นี่ก็คือวิวร้านเพิ่นเนาะพี่น้อง แบบน่านั่งแฮง สบายดีสาว ผู้สาวขายน้ำงามเนาะ มีน้ำหยังแหน่ร้าน เว้าแหน่ติ ชานมชาเขียว เด้อ จอกใหญ่เนาะ เท่าไหร่ร้าน 15 บ่ พอกิน พอกินพี่น้อง แล้วก็เข้มข้นแฮง น้ำชาเพิ่น ชาไทย ชาเขียว รสชาติแบบคาเฟ่โลดนะ ทางก็บ่ได้ไกลพี่น้อง ถือว่าพี่น้องสิไปจำปาสัก ขี่เข้ามาสี่แยกก็เห็นโลด เขาจะเห็นตูบโลด น่านั่งแฮง เออ ตอนนี้เพิ่นกำลังทอดลูกชิ้น ตำสุกทะเลว่าซั่น แล้วก็แน่นกระเต็มอยู่ค่ะ แม่นแล้ว ลูกค้ามักมาประมาณบ่าย 3 บ่าย 2 3 4 โมงสิเข้ามากิน ตอนนี้เรากำลังสิตำบักพริกพี่น้อง บรรยากาศแบบดีแฮง เดี๋ยวเราจะมาถ่ายตอนเพิ่นตำเนาะพี่น้อง มันฮ้อนอยู่แล้วเนี่ย เออ ตอนนี้เรากำลังสิตำ แล้วใส่เครื่องปรุงเนาะพี่น้อง บักนาว มะเขือเทศ มีข้าวโพด นี่ตัวสำคัญเลย ปลาร้า ปลาร้า ต้มเอง ต้มเองนะน้องสาวเนาะ สูตรเพิ่นเองเนาะพี่น้อง สูตรเจ๊ปุ้ยแซ่บเวอร์ ปลา ฝากร้านนี้เด้อ อยู่ไสล่ะ ชวนแม่ค้ากินเบียร์นี่เด้อ นี่แม่ค้ามากินเบียร์แล้วกันนะพี่น้อง ได้กินเบียร์ตื่มเลย ตื่มเลยแถมเลยเนาะเพิ่นมา ซ่บแฮงอีหลีพี่น้อง อันนี้แม่นตำสุกทะเลแม่นบ่ ตอนเน้นๆ เลยพุ้นน่ะ พอกินพออยากเลยพี่น้อง แซ่บแล้วนะ ว้าว นี่คือตำสุกทะเลเนาะพี่น้อง ใส่ละจานใส่เนาะแม่ แซ่บคือเก่าแล้ว โอ้ย น้ำลายแตก นี่เคล็ดลับเพิ่นก็แม่นผานบักกะโพดใส่เป็นฝักเลยบ่ เครื่องหนึ่ง โอ้ แบบอลังการพี่น้อง จานแบบสวย ว้าว ตำสุกรวมทะเล อ๋อ แบบหลายพี่น้อง โอ้ แซ่บนะพี่น้อง เบิ่งแต่สีสันก็ฮู้ละ ไกลไปไกลมาฝากอุดหนุนแหน่เด้อจ้าเด้อทุกคน ตำส้มแซ่บเจ๊ปุ๋ย นี่คือบ่อนนั่งเพิ่น อ่ะ ฝากเลยเด้อ ฝากที่สำคัญก็ฝากพ่อแม่พี่น้องติดตามปูนาเลยเด้อ กำลังสร้างยูทูบใหม่ ปูนาปูใจ ดี โอ้ แบบเป็นตาแซ่บแฮงพี่น้อง ตำสุกทะเลเนาะ นี่ก็คือน้องสาวเนาะ เพิ่นมาเสิร์ฟซอย งามงาม โสดอยู่บ่น้อ อ่ะเนาะ แล้วเจอกันใหม่พี่น้อง ตัดภาพมาตอนนี้เนาะพี่น้อง คลิปนี้ปูนาก็จะเอาไว้ส่ำนี้เนาะพี่น้อง ฝากพ่อแม่พี่น้องมาอุดหนุนร้านหลานสาวหน่อยเด้อ ร้านตำส้มแซ่บอยู่ร้านปิ้งแบะใจร่มเย็นร้านเดียวกันเนาะ ฝากพ่อแม่พี่น้องติดตามปูนาหลายๆ หน่อยเด้อ คลิปนี้ก็สิลาไปก่อนเนาะ ขอขอบใจ สบายดี